鄉親朋友，大家好！運動个時間又到了哦！今晡日愛同大家共下來做運動个，還有地仙老師，也𠊎等大家來共下做兩儕人个雙人瑜伽、雙人瑜伽。麼个安到雙人式吼，就係一儕人做起來吼，會做毋到，也係無平衡，會不穩定。其實啦，兩儕人做瑜伽有兩儕人做瑜伽个樂趣、快樂，吼，過有伴咩，就係人講啊，有伴吼，做麼个事情吼，就還有意思啊，還有興趣，乜毋會難事啊。一儕人係無伴去，會當突然吼。會知道講啊，算了算了，今晡日就跳過、讓過恁呢。好，這下呢，玉美老師同地仙老師來做身體个上半段呢个雙人瑜伽哈。好，這下企好來哦，看𠊎个腳哈。企正來，兩儕人成一直線。好，做毋得啊，恁呢到前面去到後背，愛自家看一下，比一下。好，企正來。第一企正來，好，企起來恁樣啊，都企正了哈。玉美老師到側邊分你看哈，𠊎企等起來哈，看，毋係恁呢，屎朏向後背翹，愛摎你，愛屎朏，好，愛側，屎朏做毋得向後背翹，愛收轉來，愛收轉來，脊椎擺正。好，愛記得哦，愛脊椎擺正，毋好恁呢，屎朏向後翹。好，你看恁呢，到側邊看屎朏向後翹，若个腰仔就會受傷。好，收尾骨，保護腰，若尾中骨收轉來，腰仔保護好。好，你恁呢企好來，去企正來，恁呢像企正來去，像大樹一樣，像恁呢个樹頭哈，樹頭若在哈，恁呢身體哈就會穩定，脊椎就毋會不容易脊椎側彎。好，慢慢的，這隻動作呢，側拉腰乜係預防脊椎側彎。好，過摎腋下淋巴暢通，促進全身的血液循環。好，吸氣擴胸，好，手慢慢的向順向、順向來，好，停，90度停。好，你就知道講，身體拉出去，好，拉出去，拉出去，拉出去，好，慢慢的向外面拉開，拉開，拉開，拉開。好，恁呢乜還毋會跌倒咩？有伴咩？哈，胸挺起來，好，拉出去，手伸直。好，慢慢的吸氣往上，好，向頂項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 。好，手背靠耳朵哦。好，鬆手腕，鬆手肘，鬆肩膀。好，若手背呢帶到耳公後背。好，吸氣，拉上去到耳公後背，伸出來，伸直，伸出來哦，哈，伸到這。好，這下呢，𠊎等從末梢神經踮腳尖開始啊，哈，腳尖踮。好，往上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 ，啊，企穩來哦。好，吐氣。好，腳踭緊放下來。好，這下側彎了哈。好，慢慢的，𠊎等手摎若朋友个手見面哦。吐氣，吐氣，吐氣，吐氣。好，來咯，手拉起來。好，恁呢。好，放等。好，這下呢，若腰仔向順向，腰向外推。好，慢慢的吸氣。吐氣，停到這了哦，鄉親朋友。好，你愛知道，若个順向个腋下淋巴，側拉腰拉開。好，慢慢的，腳愛企正來咯，吸氣，吐氣。好，慢慢的停留哦。地仙老師，給我看，我向外，向外，向外，哈。好，這下吸氣个時候呢，若个前面个手拉上來，拉上來，拉上來。好，慢慢的愛轉身了哦，轉身，腰仔，身體，轉過來，轉過來，轉過來，腳莫停動哦，顧自家个拇指互勾，吸氣，停到這。好，停到這了哦，敨氣，吸氣，吐氣。好，停到這，扭過轉來。停到這，慢慢的吸氣。吐氣，放輕鬆。好，這下後背个手放下來，慢慢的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 ，停到這一下。好，身體轉過來，看到後背个手。停到這，吸氣，吐氣，放下來，慢慢的停到這。慢慢的吸，吐。鄉親朋友，用兩儕人个力量，好，兩儕人个穩定，好，停等咧。好，慢慢的吸氣，慢慢的轉來哦。企正來，敨氣，放輕鬆，到這。好，拇指互勾。好，頭向上，向上看天空，停到這。敨氣，吸氣，吐氣。好，慢慢的轉身哦，轉身，慢慢的轉身，慢慢的轉身哦。吸氣，擴胸，左手向後背，好，前彎哦。好，慢慢的伸出去，好，慢慢的伸出去。好，吐氣。好，前彎來到若个膀胱經，放輕鬆。好，吐氣，身體擱下來，擱下來，擱下來，擱下來。停到這哦，吸氣，吐氣。好，鄉親朋友，前彎个係按摩若內臟哦。好，吸氣，膝蓋微彎，手伸出來，停到這。好，慢慢的吸氣上來，停到這。好，手伸出來。好，慢慢的吸氣，吐氣，停到這。好，面頰向頂項。好，轉看地上。好，吸氣，手分開。好，鬆手腕，鬆手肘，鬆肩膀。好，吐氣，手向外擴開。好，慢慢吐氣，放鬆。好，敨一下氣。好，停留。好，鄉親朋友，啊，做完當自然，當自然，當自然。兩儕人做摎一儕人做又無共樣哦，動作又做到還較深。好，這下右片做完，愛做左片哦。好，摎地仙老師換片，換片哦。這下𠊎係來這片，好，地仙老師來這片。這下呢，換片，好，共樣哦，愛坐企正來，愛企起來呢，吼，肩頭擱腳愛成一直線。好，吸氣个時候呢，愛記得你愛企等來去若胸脯，真个胸脯身體愛企正來，過愛感受，當你兩儕牽手去，你感覺講厥身體个溫度，厥身體个溫暖，好，厥个愛的流動，能量的流動。好，吸氣，左手向脣項，脣項，脣項，停到90度停。好，慢慢的出去，延伸，延伸，延伸。好，停到這哦，慢慢的吸氣，吐氣，延伸。好，恁樣就來到腰仔呢。好，吸氣，手心朝上，慢慢的上來，上來到這。好，鬆手腕，鬆手肘，鬆肩膀，放輕鬆，放輕鬆，該个若个肩頭正有空間咩哈，往後帶。好，吸氣，正伸出來，往上伸直。好，慢慢的哦，向中間哦，慢慢的伸，手伸出來，慢慢的吐氣，吐氣，吐氣。好，手見面了哦。好，一儕人个手向上，一儕人个手向下，恁樣。好，停到這咯，感覺若个側腰拉伸。好，你向看外背个天空。好，胸挺起來，停到這吸氣，吐氣。鄉親朋友，恁樣係當舒服，當舒服个，來到若側腰。好，吸氣个時候，前面个手向前。好，慢慢的轉身，腰仔，身體轉過來，扭轉。好，自家摎自家个大拇哥勾住。好，向頂項。好，吸氣抬頭看天空，手伸出來。好，吐氣下巴轉來。好，左手慢慢的向後背，慢慢的向後背，向後背，停到這一下，看到後背去。好，慢慢的吐氣，放下來。停到這，吸氣，吐氣。好，吸氣，慢慢上來。鄉親朋友，你試看哈，做這个動作呢，有兩儕人个力量。好，往上延伸，好，轉過來哦，腰仔、脊椎，吸氣，轉到這，好，擴胸，打開來，好，摎兩儕人，好，吸氣，兩儕人个力量，兩儕人个愛的流動，能量的流動，吐氣，好，手轉過轉來，慢慢的吸，吐，好，前彎，過下來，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 摎若身體，自家摎自家身體洗淰一下，洗淰一下，吐氣。好，吸氣，上來了，停到這。好，慢慢的膝蓋微彎，上來，上來。好，最後一個動作哈，背對背哈。好，來，背對背，打開來，腳打開來，身體的寬，打開來，腳打開來，腳打開來。好，讓它轉一下，好，轉身向這邊，吐氣，然後佢微笑一下，恁樣身體轉過來，好，吸氣，轉身，好，轉腰仔，吐氣，轉過來。手伸直，好，吸氣，吐氣，轉身。那個恁仔細，謝謝你陪我練瑜伽。好，轉身來，吸氣，哎咻，好，轉來，好，慢慢的敨氣，吸氣，吐氣。今晡日做个兩儕人个瑜伽，雙人瑜伽，兩儕人共下做運動，鄉親朋友做得尋屋下人、好朋友、同事，吼，鄰居啊、隔壁鄰舍啊，共下來做，你就會逐日當開心、當快樂、當健康哦。